భారత ఆర్థిక వ్యవస్థ ప్రస్తుత ఆర్థిక సంవత్సరంలో 6.8% వృద్ధి సాధిస్తుందని పరిశ్రమల ఛాంబర్ సిఐఐ అంచనా వేసింది. ఇంత క్రితం వేసిన 6.5 నుండి 6.7% వృద్ధి శ్రేణి కన్నా తాజా అంచనాలు అధికం కావడం గమనార్హం. ఇక 2024-25లో వృద్ధి రేటు 7% చేరుతుందని విశ్లేషించింది. మౌలిక సదుపాయాల అభివృద్ధి, వ్యాపార వాతావరణం సులభతరం చేయడంపై ప్రభుత్వం నిరంతరం దృష్టి సారించడం వంటి అంశాలు ఎకానమీ పురోగతికి కారణంగా పేర్కొంది. 2022-23లో భారత్ జీడీపీ వృద్ధి రేటు 7.2%. 2023-24లో ఈ రేటు 6.5%గా ఉంటుందని ఆర్బీఐ ద్రవ్య పరిమితి విధాన కమిటీ అంచనా వేస్తోంది. Q1లో 8% వృద్ధి అంచనాకు భిన్నంగా 7.8% ఫలితం వెలువడింది. Q2లో 6.5% అంచనాలు వేయగా ఇందులో 1.1% అధికంగా 7.6% వృద్ధి ఫలితం వెలువడింది. Q3లో 6%, Q4లో 5.7%గా ఆర్బీఐ అంచనా వేస్తోంది. 2024-25 మొదటి త్రైమాసికంలో వృద్ధి రేటు 6.6%గా ఉంటుందని భావిస్తోంది. ఆర్బీఐ అంచనాలను మించి తాజాగా సిఐఐ అంచనాలు వెలువడడం గమనార్హం.